#AskDrJohnwatts అని టైప్ చేసి మీ క్వశ్చన్స్ అడగండి, తప్పకుండా రిప్లై చేస్తాను. శ్రావణ్ జీ, సార్ let us consider a hair transplant 10 years later. Suppose I lose all my natural hair, I mean non-transplanted hair, around the transplanted hair and it looks bad. What can be done to rectify my hair? Can I do another transplant? Pull the front hairs back and raise my hairline. ప్లీజ్ ఎక్స్ప్లెయిన్. ఇక్కడ మీరు అడుగుతున్న పాయింట్ ఏంటి అంటే, ఫర్ ఎగ్జాంపుల్ మీరు ఒక 25 సంవత్సరాల ఏజ్ అప్పుడు హెయిర్ ట్రాన్స్ప్లాంటేషన్ చేయించుకున్నారనుకుందాం. అటువంటి సిచ్యువేషన్లో మీరు హెయిర్ లైన్ అనేటువంటిది కొంచెం కిందికి పెట్టించుకున్నారు. మీకు అప్పుడున్న బాల్డ్నెస్ని బట్టి 10 సంవత్సరాలు డౌన్ ద లైన్, అంటే మీరు 35 years దాటిన తర్వాత మీకు ట్రాన్స్ప్లాంట్ చేసిన హెయిర్ ఈ ఫ్రంట్ భాగంలో అలాగే మిగిలిపోయాయి. వాటి వెనకాల ఉన్న భాగం అంతా చాలా వరకు బాల్డ్ అయిపోయి ఇంత వెనక్కి వెళ్ళిపోయింది. ఇటువంటి సిచ్యువేషన్లో హెయిర్ ట్రాన్స్ప్లాంటేషన్ సాధ్యమా అంటే తప్పకుండా సాధ్యం. అలాంటి సిచ్యువేషన్లో ఈ ఫ్రంట్కు ఉన్న హెయిర్ లైన్ని ఈ హెయిర్ తీసి ఏమైనా మళ్ళీ వెనక్కి అరేంజ్ చేసి ఆ ఏజ్కి తగ్గట్టు హెయిర్ ట్రాన్స్ప్లాంటేషన్ చేస్తారా అంటే ఎస్, ముమ్మాటికి అలా చేయడమే కరెక్ట్. కానీ చాలామందికి వాళ్లకు ఉన్న న్యాచురల్ హెయిర్ లైన్ కానీ లేకపోతే ట్రాన్స్ప్లాంటెడ్ హెయిర్ లైన్ కానీ కొంచెం కిందికి ఉందనుకోండి, దాన్ని మళ్ళీ పైకి సరి చేసుకోవడం ఇష్టం ఉండదు. ఎందుకంటే వాళ్ళకి హెయిర్ లైన్ కిందికి ఉండడం ఎంతగానో నచ్చుతుంది కాబట్టి. ఆ కిందికి ఉన్న హెయిర్ లైన్ అనేటువంటిది ఒక రకమైన ఫాల్స్ బ్యూటిఫైయింగ్ ఇమేజ్ని క్రియేట్ చేస్తుంది. అండ్ అటువంటి ఇమేజ్ని ఎవరు పోగొట్టుకోవాలనుకోరు. నేను చాలామందికి వాళ్ళ హెయిర్ ట్రాన్స్ప్లాంట్ రెక్టిఫై చేసేటప్పుడు కానీ లేకపోతే రిపేర్ చేసేటప్పుడు ఈ ఫ్రంట్లో ఉన్నటువంటి హెయిర్ ఏవైతే హెయిర్ లైన్ చాలా కిందికి దించి పెట్టారో లేదా ఫోర్ హెడ్ మీదికి పెట్టారో వాటిని తీసి మళ్ళీ వెనక్కి ప్రాపర్గా అరేంజ్ చేస్తాను అన్నప్పటికి కూడా, సార్ దాన్ని అలాగే ఉంచేసేయండి, మీరు కొంచెం వెనక్కి అలా ట్రాన్స్ప్లాంట్ చేసేయండి అనే చెప్తారు. చాలా కొద్ది మంది అర్థం చేసుకొని రియల్ హెయిర్ లైన్ ఇలా వెనక్కి ఉంటే బాగుంటుంది అని అర్థం చేసుకొని మళ్ళీ ఆ హెయిర్ని తీసి ఇంప్లాంట్ చేయండి అని కన్సెంట్ ఇస్తారు. ఇన్ రియాలిటీ అలా తీసి వెనకాలకి ఇంప్లాంట్ చేయడమే కరెక్ట్ పద్ధతి. అలా చేసినప్పుడే మీ ఫేస్కి కూడా ఒక న్యాచురల్ లుక్ అనేటువంటిది వస్తుంది. నేను ఎప్పుడు సర్జరీ చేసినా కూడా ఇటువంటి ప్రాబ్లం ఏమైనా ఈ ఫలానా వ్యక్తికి వస్తుందా అనే దాని గురించి తీక్షణంగా ఆలోచిస్తాను. వాళ్ళ ఫ్యామిలీ హిస్టరీ కనుక్కుంటాను. ఒకవేళ బాల్డ్నెస్ విపరీతంగా వచ్చే అవకాశం ఉంది అంటే హెయిర్ లైన్ అదే పనిగా కొంచెం వెనక్కే ఇంప్లాంట్ చేస్తాను. రెగ్యులర్గా కూడా నేను హెయిర్ లైన్ అనేటువంటిది న్యాచురల్గా కనిపించేలాగా కొంచెం వెనక్కే ప్లాన్ చేస్తాను. మరీ కిందికి ప్లాన్ చేసినప్పుడు ఇటువంటి ప్రాబ్లమ్స్ తప్పకుండా ఎదురయ్యే ఛాన్స్ ఉంది. హెయిర్ ట్రాన్స్ప్లాంటేషన్ ఒక ఉద్దేశం మళ్ళీ మిమ్మల్ని యంగ్గా చేయడం కాదు. హెయిర్ ట్రాన్స్ప్లాంటేషన్ సక్సెస్ఫుల్ అని ఎప్పుడు అంటాము అంటే, ఎప్పుడైతే మీరు క్రౌడ్లో వెళ్ళినప్పుడు ఎవరు డిటెక్ట్ చేయకుండా ఉంటారో, ప్రత్యేకించి మీ వైపు మాటికి చూడకుండా ఉంటారో, మిమ్మల్ని మీరు చూసుకున్నప్పుడు మీ హెయిర్ ఎప్పుడైతే న్యాచురల్గా అనిపిస్తుందో, మీరు ఫోటో తీసుకున్నా లేదా సెల్ఫీ తీసుకున్నా డీసెంట్గా ఎప్పుడైతే కనిపిస్తారో, అదే ఒక సక్సెస్ఫుల్ హెయిర్ ట్రాన్స్ప్లాంట్.